দর্শক, দুর্ধর্ষ মোবাইল চোর জনতার হাতে আটক। এই মুহূর্তে আছি আমরা সিলেটের কেন্দ্রীয় শহীদ মিনারে। আমরা আপনাদের জানিয়ে দিচ্ছি, প্রাইম সিলেট থেকে আপনাদের সাথে আমি নুমান আছি, যে সিলেটের কেন্দ্রীয় শহীদ মিনারের সম্মুখ প্রান্তে একজন মোবাইল চোরকে আটক করা হয়েছে। আমরা একটু জানার চেষ্টা করব যে তোমার বাড়ি কোন জায়গা? নেত্রকোনা, স্যার। কই, কিলা আইছো কেন? এনে বাসে আইছি। তা আমরা জানলাম যে তুমি মোবাইল চুরি করছো, না, তো বিষয়টা কিতা? এটা কি? না, স্যার, মোবাইল চুরি। হ্যাঁ? মোবাইল চুরি, স্যার। তাহলে তোমারে আটক করলো কে? আটক এমনি আমার সন্দেহ করছে। ভাই, এই ব্যাপারে কিতা জানেন? একটু কইবা নি? ভাই, আমি মাত্র আইছি, কইতা জানি। ভাই, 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 এই যে ভাই। জয় বাংলা। ও ভাই, ও ভাই। ভাই, ওদিকে আইবা, কার মোবাইল না আইছে? একটু কইতাম বলতে, আমরা একটা বেজালো আছলাম, বেজালো থাকা সত্ত্বেও এখন আমরা মোবাইল দেখি, গাড়ি থাকি, ও চাচা দেখছইন। জি। মোবাইলটা তাইন ধরছইন, এরে ধরিয়া লইয়া আইছইন আমরার গেছে। আইয়া কইছইন, "ভাই," বুলে, "ও দেখো গেছে না, আপনারা মোবাইলটা নিছেন।" হে আমার শহীদ মিনারে পাইছে। হে আমার পরে আমি ফলো করি তারে। কই এ ঘুরে। মানে আপনি ফলো করো তারে? ওই, ওই। জি। আমি ফলো করি আর আমি গেইটও বনো। এরপরে এ গেছে, ও আমার রুমো গিয়া হামাইছে। জি। আমি করইয়া গেছি, গিয়া দেখছি আবার বাড়ি গেছে। বাড়িয়া এরপরে হে কোনো ইয়ারি জিও করিয়া, কোনটা কি মনে হয় মোবাইলটা মারছে। ও আমার গেইটর তার কাছে কিতা মোবাইল মিলছে নি? মিলছে, মিলছে। ও, ও, ও। ও মোবাইল। দর্শক, মোবাইল না আইছে। ভাই, ভাই, একটু সময় দিবা আমরারে। আসলে আপনার বাড়ি কোন জায়গা? শেখঘাট, ইদাপান্ড। আসলে আপনার কিতাত মোবাইল? কোন কিতাত মোবাইল? আমার কাছে বটম মোবাইল এটা আছিল, আর ওটা দিয়ে ফটো তুললাম, আর ওটা রাখছি ওর মাঝে। তো মানে আপনার পকেট তো নাই গেছে না কেমনে কিতা? না, না, এনে আমার বস আছলাম আমরা। জি। তো আড্ডা মারলাম যে সময় মোবাইল যেটা আছে, ব্যাগ ট্যাগ আছে, সাইডে রাখিয়া আমরা ফটো তুললাম। জি। ও তখন ওই মোবাইলটা এনে মাঝে যে সময় আছে। মোবাইল কই? পকেটে পিছনে। ও। আসলে পকেট তো নাই না, না, পকেট থেকে না, রাখা আছিল, নিচে রাখা আছিল। সাইডে দিয়ে যেন বস আমি এখানে রাখা আছিল। এরপর মানুষটা কোন দিক থেকে আইছে আর কিলা ঘটনা? আমি দেখছি না ভাই, আমি কিচ্ছু দেখছি না। আমরা আছলাম ফটো তোলা। জি, পরে জানলা কিলা? মানে আপনি অন্য আমি কল দিছি, আমি আর কি আমার মোবাইল তুকাইবার লাগি অন্য ফোন দিয়ে, আমার অন্য ফোন দিয়ে ও মোবাইলে কল দিছি। তো যখন তাইন ধরছেন, আঙ্কেলে ধরছেন, কইছেন, "বাবা একটু বাদে আমি দিলাম কল, ঝামেলা আছে ওনার মাঝে।" বাদে ঝামেলা দেখলাম, মনে হয় আইলাম, আইয়া আঙ্কেলের লগে মাত হইলো। মানে জনতায় যখন আটক করছইন, কেন্দ্রীয় শহীদ মিনারর চাচা যখন আটক করছইন, তখন আপনি জানতা পারছইন যে আপনার মোবাইল যেন রাখছইন ইখান তনে নাই গেছে। কিতাত কিতাত মোবাইল আপনার বর্তমান আছে? জি। দুনোটা কিতা নিছে কিলো? না, একটা নিছে। তা বাদে তার সাথে আপনি যখন কথা কইছইন, কিতা জানতা পারলা? হে কিতা কয়? এর লগে কিছু মাতছি না। ভাই, আমি কয়দিন আগে আমার ফ্রেন্ডের একটা মোবাইল নাই গেছে ভাই, বুঝছো নি, জিন্দাবাজার পর্যন্ত নে। তো আমি ওই যাওয়ার পর তখন দেখছি যে ওলাখান দৌড় হইছে। তো প্রায় সময় ভাই ইলাখান আমরার ফোন বা মানি ব্যাগ চুরি হয়। তো ইলাখান ভাই চুরি হইলে হইব নি ভাই, কইন চাইন ভাই, সিলেট শহর তো প্রচুর উন্নত হইছে। আর আমরা সিলেট প্রশাসনের কাছে ও দাবি জানাইলাম যে এই নিরাপত্তাটা দিতা, আমরা মা বইনও বারাইবা ঘর তনে, তারার লগে ইলাখান কাহিনী হইব। কদিন আগে এটা কাহিনী হইছে একজন বইনর লগে, জি, আইফোন ফোন হারাইছে। 1,60,000 টাকার মোবাইল। জি ভাই, তো ইলাখান ভাই আমরা নিরাপত্তা যদি পাই না ভাই, আমরা তো চলাফেরা তো রিস্ক হয়ে যাব ভাই, আমরা মা বইনও চলা রিস্ক হয়ে যাব, মা বইন কলেজে যাইতে পারতো না, বইনাইন কলেজে যাইতে পারতো না ভাই।